హాయ్ అనిల్ నాయర్ హియర్. ఒకసారి ఈ క్వశ్చన్ చూడండి. ఈ క్వశ్చన్లో ఒక న్యూమరికల్ వాల్యూ ఉంది, ఆన్సర్లో న్యూమరికల్ వాల్యూ ఉంది. ఇక్కడ మనము రెండు రకాల మెథడ్స్ చెప్తాను సార్. మెథడ్ 1 మనము డిజిటల్ సమ్ యూజ్ చేద్దాం. డిజిటల్ సమ్ లెఫ్ట్ హ్యాండ్ సైడ్ డిజిటల్ సమ్ ఈజ్ ఈక్వలెంట్ టు రైట్ హ్యాండ్ సైడ్ డిజిటల్ సమ్. లెఫ్ట్ హ్యాండ్ సైడ్ డిజిటల్ సమ్ ఈజ్ ఈక్వలెంట్ టు రైట్ హ్యాండ్ సైడ్ డిజిటల్ సమ్. 14 క్యూబ్ 14 into 14 into 14. 1 plus 4, 5. 5 into 5 into 5. 25 5s are 125. 125 digital sum enta 8. Answer digital sum kuda 8 undali. చూద్దాం. 5 plus 4 9. 2 plus 4 6 కానే కాదు. 2 plus 6 8. 8 plus 8 16. 7 కానే కాదు. ఇది 2 plus 7 పోతే ఇది 8. ఇది కూడా కానే కాదు. కాబట్టి ఆన్సర్ ఎంత? ఆప్షన్ సి. క్వశ్చన్ డిజిటల్ సమ్, ఆన్సర్ డిజిటల్ సమ్ సేమ్ ఉండాలి. ఇది ఒక అప్రోచ్. ఇంకో అప్రోచ్ ఏంటంటే రైట్ ప్రైమ్ నంబర్ కాన్సెప్ట్. మోర్ దాన్ వన్ ఆన్సర్, మోర్ దాన్ వన్ ఆన్సర్ ఆప్షన్కి సేమ్ డిజిటల్ సమ్ ఉందనుకోండి, అప్పుడు ప్రైమ్ నంబర్ కాన్సెప్ట్ యూజ్ చేయండి. 14 క్యూబ్ అంటే 14 into 14 into 14. 14 అనేది 7 తోటి డివైడ్ అవుతుంది. అంటే క్వశ్చన్ అనేది 7 తోటి డివైడ్ అవుతుంది. ఆన్సర్ కూడా 7 తోటి డివైడ్ అవ్వాలి. ఆన్సర్ కూడా 7 తోటి డివైడ్ అవ్వాలి. 2744. 7 7 మూడుల 21, 64. 7 తొమ్మిదిల 63, 7 రెండ్ల 14. మళ్ళీ రిపీట్ చేస్తున్నాను. 14 అనేది 7 తోటి డివైడ్ అవుతుంది. ఆన్సర్ కూడా 7 తోటి డివైడ్ అవ్వాలి. 7 3s are 21, 64. 7 9s are 63. 7 2s are 14. 7 2s are 14. కాబట్టి ఈ క్వశ్చన్కి ఆన్సర్ ఎంత? 2744. లాజిక్ అందరికీ అర్థమైంది కదా సార్? అర్థమవుతే గనక వీడియోని లైక్ చేయండి, షేర్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.